봄꽃 축제를 앞둔 울산 국가정원의 모습입니다. 따스한 햇살에 양귀빛꽃이 활짝 폈는데요. 하늘까지 맑아 기온이 쑥쑥 오르며 내일도 초여름 더위가 이어지겠습니다. 내륙을 중심으로는 한낮에 25도를 웃도는 곳이 많을 텐데요. 서울은 26도, 대전과 광주는 27도까지 오르겠습니다. 아침에는 서울 13도, 광주 14도 등 일교차가 10도 이상으로 벌어질 텐데요. 체온 조절 잘 해주셔야겠습니다. 내일도 전국이 대체로 맑은 가운데 한낮에는 자외선이 무척 강하겠고요. 호흡기에 해로운 오존에도 주의하셔야겠습니다. 대기가 정체되며 내일 수도권을 중심으로는 공기가 탁하겠습니다. 충남도 오전 한때 미세먼지 나쁨 수준이 예상됩니다. 당분간 내륙은 맑은 날씨가 이어지겠고요. 금요일 밤부터 토요일 오전 사이에는 제주와 남해안에 비 소식이 있습니다. 날씨였습니다.